บ่พี่น้อง ได้หลบคืนบาดนี้ หาทางเข้าบ่เจอ เคยเที่ยวมาอยู่ดอกสะหวันนี่ หากบ่ได้สิอ่าน บ้านคำซัน เออ บ่จักว่าสิบ้านขัวดำ สิบ้านคำซัน อยู่ที่บ่อนใด ขัวดำคำซันขัว บอกว่าร้านหรือว่า นี่ก็เฮาสิได้หนีนี่ เออ แหว่ขัว มีทางแหว่เขาในศาลา มีศาลา ถ้าเดี๋ยวก็มีศาลาอันเดียวแหละ แนมก็ไปเห็นกำแพงวัดสีขาว นี่นะศาลา นี่แหละ นี่บ้านคำซันนี่นะ โอ้ย กายขึ้นไปสูงโลง สูงโลง นี่ศาลาแหว่ ศาลาห้าง นี่ห้างหยังนี่นะนี่ นี่นะกำแพงวัดสีขาวอันนี้ กายขึ้นไปจนผม บ้านว่างวะ มันบ้านซอกว่าง ซอกวิ่ง อาสิจอดให้เขาสบาย มา ไปเวียก ไปเวียกบอกเขา เออ บ่พอเปียก บ่พอเปียก บ่ต้องเอาลง บ่พอเปียกดอก แจ๊ดๆ ซื่อ ๆ ไอ้ดอกเด็ก ขี่เข้ามาเห็นดอกรถติ้งจอดอยู่ มาว่าสิทางใดเนาะบัดนี้ ค่อยๆ ค่อยๆ ไปสนทางไหน สนทางไหน พูดพูดพูด เออ บ่ได้ พูดพูดพูด นี่สิวะ เออ วัดเขาพวกงามเลยเนาะ โอ้ย ได้ เขาเจ้าหดพระ แล้วมานั่งถ่า เห็นบ่ บ่ได้อ่าน บ่ได้อ่าน ตอนเต็งโทรหาโตน่ะกายละสาย มาแล้ว มาไล่แล้วอยู่รักษา เห็นแต่สายรถลูกพุดเข้ามาแวบๆ โอ้ สบายดี เออ เออ สูง เออ มันยืมปีใหม่ เอาเซ็นเป็นเทิงนะ อันนี้คำสั้นบ่บ้านตัว ขัวดำคำสั้นมันติดกัน บ่ อันตัวนี้นะบ้านคำสั้น ขึ้นแล้ว กำลังขึ้นมา กระเป๋านี่แม่ สบายดี สบายดี มีแต่ว่าหาข่าวมาขอนี่แหละ ตามขน้อยเพิ่นเว้านะ เราจึงถามเพราะว่าเพิ่นเว้ากันว่า บวชมาก่อน มาก่อน ผม ในบ้านเลย อันนี้ได้บ่ได้คิดอยู่แล้วว่า กลับมากลับมา ถ้ากันยับกลับไปโหลดนะ ยับกลับไป ยับไปอีกดำ เว้ากันสองฝ่ายเนาะ ตามขน้อยได้ ได้หมดแล้วครับ ทั้งหมดบ่ได้ขาย ทั้งหมดเงินสินสอดนะ 30 ล้านเนาะ คำ 2 สลึงเนาะ 2 บาท ทอดนั่น 25 ล้านเนาะ เป็นเงินงัวสองโต ตามเว้ากันนะ พ่อแม่เขาเนาะ ขน้อยอยากบ่ได้เว้าหลายได้ส่ำนี้แหละเนาะ แล้วทางนี้สิว่าได้ เออ เว้าตามเพิ่นเว้ามา เว้ากันซะ เดี๋ยวเราคนชัด นะ พ่อมือแต่ง เป็นพ่อมือแต่ง 25 เออ สว่า 25 ล้านนั่น ข้างมันมีโสมคืออะไร ข้าง ข้าง ข้างเนาะ เออ ว่าเขาบอกมี 25 ล้านนี่จบ เออ จบ เออ ข้างนี่สิตัว คำหัน 2 บาทว่า จักเพิ่นได้ว่า 2 บาท เออ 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 ขึ้นเบิดบ่ หรือว่า บ่ได้ขึ้นเบิดได้ บ่ได้ขึ้นเบิด เราเว้ากันนะนะ เขาเลยเว้ากันนั่นแหละว่ะ เออ เว้ากันนั่นเหรอ เออ ทั้งพ่อแม่ทั้งนี้ เออ พ่อแม่ทั้งนี้มาสิ แม่นมาเขาหาเขาสร้างเองเนาะ ไทยคุดหน้าเด้ 50 ล้าน 25 ล้านเนาะ แล้วก็ทำบาทหนึ่งมื้อแต่ง แต่คือพร้อมตัวเท่ามื้อนี้นะว่ากัน 11 ล้านนี่ เออ บ่หมาย เออ อย่าเข้าใจว่าในโซน ตัวนี้แหละ ในโซนบ้านข้างบาทหนึ่งเนาะ ขึ้นบาทหนึ่งมื้อแต่งเนาะ แม่น ข้างไว้นะ นี่ คันทองบาท ขอตัว เดียว ขอตัวถึงนี่ ขอตัว 11 ล้าน มันมีข้าง บาทหนึ่ง นะ ขอบาทหนึ่งมื้อแต่งนั่น เออ บ่ให้มีข้างบาทหนึ่งนั้น หมายความว่าได้ 50 ล้านก็ข้างบาทหนึ่งนะ นี่คือขอรู้ว่า คือว่าบาทหนึ่ง เอาของมื้อแต่งกับบาทหนึ่ง มีสอง บาทหนึ่ง แล้วก็อยากให้มีข้าง ข้างเป็นเรื่องของ 25 ล้าน เอาบาทหนึ่ง บาทหนึ่งครับ ได้บาทหนึ่ง บาทหนึ่ง ทำลายขอบบาทหนึ่ง เออ เอาด้วย เอาลัง แม่น มื้อนั้นมาทาบทามมาทันขอได้ ผู้เจ้าโคตรก็บ่ได้อยู่มื้อนั้นน่ะ เออ ก็บ่แล้ว มื้อนี้มาขอ มื้อนี้ เออ มันเว้า เว้า เว้า โดย โดย เว้ายาว เว้าสบาย เว้าวันบ่เป็นความจริง ที่เฮาได้สาบัน ผ่านรุ่นแล้วบาทนี้ เด้ๆ กำลังเอาแล้ว เดี๋ยวเพิ่น จากทางเมือง ก็แม่ฮ้าง เออ เออ ผมนี่เป็นเจ้าบ่าวได้สิให้มีกันต่อมาตามใหม่ ทางเจ้ารุด ทางเจ้ารุดทาง พอคนสิว่าไม่ไหวก็เจ้าเปิด ก็ซ้ำบ้านซ้ำเมืองนั่นแหละเนาะ มันหลายบ้านแล้วเนาะ เนื้อเดี๋ยวตามหาตามหมายมื้อนี้เลยป่ะ บ่ได้แต่ง อ๋อ ไปจากนักแน่เลย มีเสียงนะ ทั้งนั้นทั้งนี้เลยนะ เออ เราจะว่าเสนอ คอยเลี้ยงกันเบิ่ง มาพากวนเนาะ เท่าไหร่อ้าว เฉพาะเท่าไหร่ เฉพาะเจ้าแม่ เจ้าก็บอก เจ้าว่ากันมื้อนั้นว่าได้ใดแน่ ตามหาตามหมาย เฮาก็บ่ได้ว่านะ ทางเขาเจ้าน่ะ ทางเขาเจ้าน่ะ ต่อขึ้นแล้วบ่คำ ได้เส้นหนึ่งบ่ เหลือบาทหนึ่ง เออ ได้ เอิ้นแล้วเนาะ ทางนั้นทางนี้ บ้านเฮาวัด บ้านเฮาวัดอันนั้นเด้ บ้านเฮาวัดมันสูงได๋ สำหรับเป็นคำก็ 2 สลึงซะนะ สำหรับ อยากให้มี ดินหมูนะ ดินหมู มันหมู 200,000 200,000 เพิ่นเว้า แบบหมูเหรอ เรียนมาแล้ว ได้อยู่บ่ ได้อยู่บ่นะ ได้ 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 เอา 20 บาทนี่ เจ้าเสร็จแล้วได้ ถูกว่า 150,000 ซะเนาะ 200,000 บ่ถูกบ่ ตอนนี้แหละมื้อแต่งเนาะ ได้เนาะ มื้อแต่ง 3 บาทเราไปแล้ว ครับ นี่ ครับ ไปได้ เอา เจ้า ครับ เนาะ เอา คนนำเด้อ คนนำเด้อ เอา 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 เออ เรื่องแต่ว่า บ้านแม่จอกสิเฮ็ดน้ำบ่เป็นบ้าน มีจอกอยู่เทิง แน่ สรุปแล้วก็ตามหั้นตามหมายนะ 3,000 บ่ ได้สาม 5,000 ก็เจ้าได้สาม บุญไผ่ใจชาย ตามหั้นตามหมาย 3,000 พี่น้อง ทางฝ่ายหญิงได้ตาบฝ่ายชายพี่น้อง ทางลูกไผ่ตาบลูกชายเจชาย 3,000 บาทพี่น้อง เพราะว่าเพิ่นเป็นแม่ฮ้างเนาะ เด็กเขายังลงเอา บ่ วันนี้นี่แหละ ตามบัดเวลาที่เขาตรวจแบบว่ามือเฮือนมือหยังมือขึ้นเฮือนเนี่ยมีสมมาสมมาอยู่ ผมมีชื่อนะ เป็นบอลเป็นแพ้ให้ญาติพี่น้อง สมมาสมมา มือแต่งเนาะ แม่พ่อนี่มันสิมีเสื้อ เอาเข้ามา เอาเข้าใส่ เจ้าเข้าใส่ อันนี้ แม่ใหญ่ เขาใส่ เขาใส่มา เอาเต็มเด้อ เอาเต็มเด้อ สวดไปโลด เอาเต็ม ใส่ข้าวสารเอาเต็ม ตักให้เต็มเลย มีกี่เม็ดบ่ มีบ่ มี 11 ล้าน มีวัวก็มี อย่าหาเอาวัวก็มี จะหา น้ำแม่มันจะมี ไปเรื่อยๆ นะ ไปนักเสียชีวิต ขอบคุณกันหน่อย ออกมาทางนอกแหละ ก็ให้ฟังแหน่ สรุปน่ะจังใดเนี่ย หลุดลงคำบาทหนึ่ง คำนั้นเหลือแค่บาทเดียวบัดเนี่ย บาทเดียว แต่ว่าเงินนั่น 50 ล้าน 50 ล้านคือเก่า ทอด 25 ล้าน ขึ้นมาจ่ายเขาเจ้ามื้อนี้ได้ 11 ล้าน 11 ล้าน ไว้แต่งมื้อนั้นน่ะ 13 เออ 14 ล้าน มื้อแต่งมาขึ้นอีก 14 ล้านกับทองบาทหนึ่ง ตามห้างตามหมาย 3,000 มาสิทวนให้พี่น้องฟัง ค่าดอง 50 ล้าน ทอง 2 บาท และฝ่ายซุมเฮานะมาต่อลงเหลือทองบาทหนึ่ง และบาดนี้มื้อนี้นะมาถอกเงินเพิ่น มาถอกเงินเพิ่นอยู่ 11 ล้าน และมื้อแต่งนะถอกอีก 14 ล้าน เพราะว่าคือถอด 25 ล้านเด้พี่น้อง ยังค้างอยู่ 25 ล้านพี่น้องเนาะ 50 ล้านก็ค้างอีก 25 ล้านเนาะ อยู่พี่นี้ถาม แต่ว่าทองน่ะลดเหลือบาทหนึ่ง แล้วก็ฝ่ายแม่ญิงตาบผู้ชาย 3,000 บาท ตามห้างตามหมาย จบส่ำนี้พี่น้อง พิธีสู่ขอก็สิ ว่าง่ายอยู่ เขาเจ้าก็สวดๆๆๆขึ้นแล้วก็ง่ายอยู่ แล้วก็จบลงโดยดีส่ำนี้เด้อพี่น้อง มันอันนั้นพุ้นเนาะ หนักคำเลย 2 บาท มันก็จะว่าเท่าใด แสนกว่าบาท ต่อลง เอาหาแต่งกันเองว่าซั่น ได้ยินว่าส่ำนี้เด้อพี่น้อง จบ